มาเด้อ มาเด้อพี่น้อง พี่น้อง พี่น้อง ก้อยกุ้งดิบเนี่ย น้าเต้นโด่งๆ อยู่ โอ้ย น้าเต้นโด่งๆ มาเด้อ ยายสมพร มาเด้อ น้าเต้น มาเด้อ มาเด้อ มากินก้อยกุ้งดิบ ก้อยกุ้ง ก็ก้อยกุ้ง มาเด้อ มาเด้อ เพื่อนเฟซทั้งหลาย มาเด้อ เพื่อนคลิปเดียว มาเด้อ มา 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 มากินข้าวเช้านำกันเนี่ย สิมาต้มปลาแดก เฮือนต่อเด้อมื้อนี้น่ะ เฮือนแต๋ว ต้มปลาแดกเฮ็ดบุญ ลงทานตัว มา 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 มากินก้อยกุ้งดิบเนี่ย มา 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 มากินกับลอลา เต้นออกเบิดละ กุ้งก็ดี บ่ได้กินดอกมื้อนี้ เต้นออกเบิดละ เอ้ย พี่น้อง พี่น้อง อย่าลืม อย่าลืม วันที่ 29 เด้ 28 29 เด้ มาเอาบุญกฐินมาอุ้มเมา ฮะ มาเด้อ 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 เพื่อนเฟซทั้งหลาย มาเด้อ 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 มื้อนี้มากินแต่ตาแซ่บ ตาแซ่บ เขามีผักขะเมกนะ อีนี่นะ ผักขะเมก โอ๊ย กินก็ โอ๊ย เต้นออก เข้าปากกันเด้อ โอ๊ย แซ่บ เข้าปาก เต้นออก เข้าปากเลย นะ พอดี พอดี โอ้ย มันกินรสผล มันคุยแหละ แต่ละคำ แต่ละคำน่ะ โอ้ย แซ่บ แซ่บ แซ่บฮะ ครับ ก้อยเองแซ่บเองนะ มื้อนี้โห มาเด้อ ฮ้องเขาเจ้ามากินนำล่ะ มาเด้อ กินก้อยกุ้ง ก้อยกุ้ง ก้อยกุ้ง เห็นแต่ให้บ้าน ให้บ้านนั่นแหละโห เพิ่นร้านขายปลา กล่องละ 10 บาทนั่น ประมาณ 4 โลหั่นล่ะ 10 บาทนะ แค่นี้ล่ะค่ะ แค่นี้แหละ มา มา มากินข้าว กินข้าวก็ก้อยกุ้ง